영화 속에 나오는 주인공이 되고 싶은 고양이가 있습니다. 소원을 들어주기 위해 집사가 나섰는데요. 집안의 작은 세렝게티가 완성이 되고 낯선 풍경에 어리둥절한 양이가 들어오죠. 이내 적응을 한 듯 치밀하게 뛰어노는 양. 맹수의 본능이 깨어났는지 얼룩말도 한 번 건드려주고 이때 등장하는 의문의 강아지들. 강아지들이 오르지 못하는 곳에 올라 용맹한 모습을 뽐내는 양. 영화 속 주인공이 된 양이는 하루를 즐겁게 보냈네요.